అందరికీ నమస్కారం. నేచర్ మురళి ఛానల్కి స్వాగతం. మనం ప్రకృతి సూక్తులు పుస్తకంలో నుండి రోజు ప్రకృతి సూక్తులు నేర్చుకోవడానికి ప్రయత్నిస్తున్నాం. దైవం అంటేనే ప్రకృతి, దైవం అంటేనే ప్రకృతి. ఈ సూక్తిని నేర్చుకోండి, ఇతరులకు కూడా నేర్పించండి. పర్యావరణాన్ని కాపాడండి, కాలుష్యాన్ని తగ్గించండి. ఇట్లు మీ నేచర్ మురళి, నేచర్ లవర్స్ అసోసియేషన్. ఈ వీడియో మీకు నచ్చినట్లయితే ఇతరులకు షేర్ చేసి పర్యావరణాన్ని కాపాడగలరు. జై ప్రకృతి మాత. సర్వే జనా సుఖినో భవంతు. ఈ ఛానల్ని తప్పక సబ్స్క్రైబ్ చేసుకోండి.